매년 10만 명이 넘게 뇌졸중으로 쓰러집니다. 하지만 진짜 무서운 건 그중 절반은 전조 증상을 무시했다는 것입니다. 자기 전에 이것 안 마시면 혈액이 끈적해지면서 뇌혈관이 막힙니다. 미지근한 물 한 컵, 잠들기 30분 전 뇌를 살리는 루틴입니다. 또 하나, 베개가 낮으면 뇌에 피가 몰립니다. 뇌혈압이 급상승해 자다가 뇌출혈 날 수 있어요. 살짝 높은 베개 생명지수입니다. 코골이요? 그냥 피곤해서 그런 거요? 수면 무호흡은 뇌졸중 위험 3배. 검사 한 번으로 예방할 수 있습니다. 그리고 아침에 절대 벌떡 일어나지 마세요. 일어나자마자 쓰러지는 뇌출혈 환자 매년 수천 명입니다. 지금 이 네 가지만 실천하세요. 뇌는 조용히 그러나 확실하게 터집니다. 건강신호등입니다. 당신의 뇌혈관 오늘부터 초록불로 바꾸세요.